గంగ అనే 8 ఏళ్ల చిన్నారి ఓ నది ఒడ్డున ఉన్న చిన్న గ్రామంలో ఉంటుంది. ఆమెకు ఆ నది అంటే చాలా ఇష్టం. రోజూ అక్కడ ఆడి, అమ్మమ్మ చెప్పే నదుల కథలు వింటూ పెరుగుతుంది. ఒక రోజు ఊహించని విధంగా ఎండ ఎక్కువై గ్రామంలో దుర్భిక్షం వస్తుంది. నది నీరు తగ్గిపోతూ, పొలాలు ఎండిపోతాయి. గ్రామస్తులు చింతిస్తూ ఏమి చేయాలో అర్థం కాక తికమక పడతారు. ఒకరోజు సాయంత్రం గంగా నది ఒడ్డున ఆడుకుంటూ ఒక చిన్న మినుగురు చేప నీటి లోతుల్లో కష్టంగా ఊపిరి తీసుకుంటున్నదాన్ని గమనిస్తుంది. గంగా దయతో ఆ చేపను తీసుకుని కొద్దిగా లోతైన నీటిలో వదులుతుంది. ఆ సాక్షాత్తు మాయా చేప అవుతుంది. చేప మాటలాడుతూ గంగాను ఆశ్చర్యపరిచింది. అది గంగాకు ఒక మాయా ముత్యం, నీలి తాబేలు మణి ఇస్తూ, ఈ ముత్యాన్ని రేపు ఉదయం సూర్యోదయం సమయంలో నదిలో వేసేయి అని చెబుతుంది. ఆ రాత్రి గంగా నదితో మాట్లాడుతున్నట్లు కల చూస్తుంది. మరునాడు ఉదయం, చేప చెప్పినట్లు ముత్యాన్ని నదిలో వదులుతుంది. వెంటనే నది తిరిగి పొంగిపొర్లిపోతోంది. నీళ్లు శుభ్రంగా, బలంగా ప్రవహించాయి. గ్రామం దురభిక్షం నుండి తప్పించుకుంది. గ్రామస్తులంతా గంగాను అభినందిస్తారు. గ్రామస్తులు గంగాను ప్రేమతో చూస్తూ, నదికి మళ్లీ జీవం వచ్చినందుకు సంబరాలు చేసుకుంటున్నారు. గ్రామస్తులు గౌరవంగా చూస్తూ, ఆమెకు మాలలు వేసి పూజిస్తుంటారు. గంగా చుట్టుపక్కల పిల్లల బృందం, వారు ఆసక్తిగా వింటున్నప్పుడు నీటిని రక్షించడం యొక్క ప్రాముఖ్యతను వివరిస్తుంది. గంగా నది దగ్గర నిలబడి, ఆమె చేయి తన గుండెపై ఉంచి, నదిని ఎప్పుడూ చూసుకోవాలని నిశ్చయించుకుంది. మెరుస్తున్న చేప మళ్లీ నదిలో కనిపిస్తుంది. గంగాను వెచ్చని, మాయా గ్లోతో చూస్తోంది. గంగా, సరళమైన కాని అందమైన చీర ధరించి, నదికి నమ్మకంగా నిలబడి, ప్రకృతిని జాగ్రత్తగా చూసుకోవటానికి ప్రజలను ప్రేరేపిస్తుంది. గ్రామస్తులు దీపాలను వెలిగించి, నదిపై తేలుతూ, ప్రకృతి అందాన్ని ఆనందంతో ఉంటారు. గంగా చుట్టూ గుమిగూడిన ఇతర గ్రామాల ప్రజలు, నదులను కాపాడటం గురించి ఆమె ఉత్తేజకరమైన మాటలు చెప్తుంది. ప్రకాశవంతమైన సూర్యుని క్రింద మెరుస్తున్న నది, దాని జలాలు క్రిస్టల్ స్పష్టంగా ఉన్నాయి. చేపలు సంతోషంగా ఈత కొడుతున్నప్పుడు ఆకాశాన్ని ప్రతిబింబిస్తాయి. పక్షులు చిలిపి, ఆకుపచ్చ ఆకులు నిండిన చెట్లు, మరియు నది బ్యాంక్స్ వెంట పువ్వులు వికసిస్తాయి. ప్రకృతి కృతజ్ఞతను చూపుతాయి. గంగా నవ్వుతూ, ఆమె చేతుల్లో ఒక చిన్న గిన్నెను పట్టుకొని, నీటిని రక్షించండి, జీవితాన్ని రక్షించండి అనే పదాలతో ఆమె వెనుక మెరుస్తూ